කාරුණික වාසනාවන්ත පින්වතුනි, 2605 වෙනි සම්බුද්ධත්ව ජයන්තිය නිමිති කරගෙන, ඒ වගේම ග්‍රේට් ලේක්ස් බුද්දිස්ට් විහාරස්ථානයේ වසර 20ක් ආගමානුකූලව, ධර්මානුකූලව මේ කටයුතු සිද්ධ කරමින් අපි වසර 20 වෙනි වසර සම්පූර්ණ වන මොහොත. මේ වර්ෂය තුළ විශේෂ වශයෙන් අපි සංවිධානය කළා ග්‍රේට් ලේක්ස් බුද්දිස්ට් විහාරස්ථානයේ දායක සභාව, ඒ වගේම පින්වන්ත ඔබ හැම කෙනෙක්ගේමත් අතිගෞරවනීය මුදිත නායක ස්වාමීන් වහන්සේ, ඒ වගේම සංකිච්ච ස්වාමීන් වහන්සේ ඇතුළු මහා සංඝරත්නයේ අනුමැතිය අනුව අපි ශ්‍රද්ධාවෙන් මේ වර්ෂය තුළ වෙසක් සතිය කියලා වැඩසටහනක් ආරම්භ කරන්න. මම හිතන්නේ ලංකාවේ කාලය ගත කරපු ඔබට අත්දැකීමක් ඇති වෙසක් සතිය වැඩසටහන පිළිබඳව. වෙසක් සතිය කියන වචනය ඇහෙනකොටම පුදුම ශ්‍රද්ධාවක් අපේ හිත තුළ මතුවෙනවා. මේ විහාරස්ථානයේ මේ වගේ කටයුත්තක් අපි සිද්ධ කරනවා කියන කාරණය අපේ දායක පින්වන්ත පිරිස පුදුම හැඟීමකින්, පුදුම ඕනෑකමකින්, ඒ පිළිබඳව උද්‍යෝගයකින්, උනන්දුවකින් කටයුතු කරපු ආකාරය පිළිබඳව අපි පහුගිය දවස් කිහිපය තුළම අත්විඳා, අත්දැක්කා. ඒ අනුව අපිට මේ කටයුතු ගානක් සාර්ථකව සිද්ධ කරගන්න, සම්පූර්ණ කරගන්න අපි කොච්චර මහන්සි වුණත්, කැප වුණත් අපිට පුළුවන්කමක් ලැබෙන්නේ නැහැ මේ ස්වාමීන් වහන්සේලා වැඩ නොසිටියොත්. ඒක අපි තේරුම් ගත යුතු කාරණයක්. අපි මොන විදිහට කටයුතු කළත් මහා සංඝරත්නය උදව් කරන්නේ නැත්නම්, උන්වහන්සේලාගේ අවවාද අනුශාසනා අපිට අර විදිහට ලැබෙන්නේ නැත්නම්, ඒ කටයුත්ත අපිට සිද්ධ කරන්න පුළුවන්කමක් ලැබෙන්නේ නැහැ. ඒ අනුව මා ඉතාමත් ගෞරවයෙන් යුක්තව අද දවසේ අපේ, ඒ වගේම මේ විහාරස්ථානයේ ගෞරවනීය බුද්ධ හාමුදුරුවෝ, සංකිච්ච හාමුදුරුවෝ ඇතුළු ඒ දායක මණ්ඩලයේ ආරාධනාව ඇතුව වැඩම කරන්න යෙදුණ අතිගෞරවනීය දෑරංගන කුසලඥාන ස්වාමීන් වහන්සේ, අපි ඉතාමත් ගෞරවයෙන් උන්වහන්සේ පිළිගන්නවා. මොකද මේ පින්කම් මාලාව සඳහා අපේ දෑරංගන කුසලඥාන හාමුදුරුවෝ වැඩම කරන්න වැඩ හිටියේ 20 වෙනිදා. නමුත් හදිස්සියේ වගේ ජිනානන්ද හාමුදුරුවන්ට කරදරයක් සිද්ධ වුණා උන්වහන්සේගේ සහෝදරයාට. ඒ නිසා අපිට දෑරංගන කුසලඥාන හාමුදුරුවන්ට අපි හදිස්සියේ මතක් කළා, මේ විදිහේ අපේ වැඩසටහන තියෙනවා, ඔබ වහන්සේට කොහොමද අපිට ඒ කටයුතු සිද්ධ කරලා දෙන්න පුළුවන්ද? උන්වහන්සේ ඉතාම සතුටින් තමන්ගේ කටයුතු පස්සකට දාලා ඒ දේ උන්වහන්සේ සිද්ධ කළා. ඒ අනුව අපි කෙරෙහි අනුකම්පාවෙන් වැඩම කරන් තියෙන අපේ දෑරංගන කුසලඥාන හාමුදුරුවෝ මම ඉතාම ගෞරවයෙන් පිළිගන්නවා. දායක පින්වන්ත පිරිස ඔබ හැමදෙනා වෙනුවෙන්ම මම ඉතාමත් ගෞරවයෙන් උන්වහන්සේ පිළිගන්නවා. ඒ වගේම ලංකාවේ ඉඳලා මේ පින්කම සඳහා වැඩම කරන්ට අපේ මුදිත හාමුදුරුවන්ගේ ආරාධනාව පරිදි මෙහි වැඩම කරන්ට යෙදුණා අලුපොත ධම්මරතන ස්වාමීන් වහන්සේ. එතකොට උන්වහන්සේ ගිය අවුරුද්ද තුල මේ විහාරස්ථානයේ වස් කාලය ගත කළා. ආගමානුකූලව, ධර්මානුකූලව ඒ කටයුතු සිද්ධ කරන්ට යෙදුණා. මේ වර්ෂය තුලත් අපේ අලුපොත ධම්මරතන ස්වාමීන් වහන්සේ අපේ ආරාධනාවත් ගෞරවනීය මුදිත හාමුදුරුවන්ගේ මතක් කිරීමත් පරිදි ඒ ආරාධනාව පිළි අරගෙන ලංකාවේ ඉඳලා උන්වහන්සේ වැඩම කරන්ට යෙදුණා. සදායක පින්වන්ත ඔබ හැමදෙනා වෙනුවෙන් මම ඉතාමත් ගෞරවයෙන් මේ උතුම් මහා සංඝරත්නය පිළිගන්නවා. හැම කෙනෙක්ම සාදු නාදයක් දීලා ගෞරවනීය මහා සංඝරත්නය පිළිගැනීමක් වශයෙන් සාදු නාදයක් දෙන්න. අද දවසේ අපේ වැඩසටහන් වලට අනුව අපි පළමු දවසේ මේ වෙසක් සතිය නිමිති කරගෙන සිද්ධ කරන්න බලාපොරොත්තු වෙන්නේ ලෝතර භාග්‍යවත් බුදුරජාණන් වහන්සේට බුද්ධත්වය සඳහා උන්වහන්සේගේ ඒ උතුම් අවබෝධය පිණිස පිහිට දුන්, උන්වහන්සේට උදව් කළ, උපකාර කළ බෝධීන් වහන්සේ පිළිබඳව අපි ලංකාවේ ඉන්න ඔබට අපිට අත්දැකීම් තියෙනවා. කෘතගුණ සලකන උදවිය වශයෙන් බෝධි පූජා පින්කම් සිද්ධ කරන කටයුත්ත. නමුත් මේ රටවල් තුළදී ඒ වගේ විශාල අත්දැකීම් ඔබට නොතිබුණත් මේ මොහොතේ ඒ භාග්‍යවත් බුදුරජාණන් වහන්සේගේ 2605 වෙනි සම්බුද්ධත්ව ජයන්තිය සිහිපත් කරන මේ මොහොතේ උන්වහන්සේගේ උපත, බුදු වීම, පරිනිර්වාණය මේ උතුම් ත්‍රිමංගල්‍ය නිමිති කරගෙන මුලින්ම බුදු ගුණ, දහම් ගුණ, සංඝ ගුණ සිහිපත් කරමින් බෝධි පූජාවක් සිද්ධ කරමු කියන හැඟීම, සිතුවිල්ල මතු වුණා. ඒ සිතුවිල්ලට අනුව වෙසක් සතියේ ආරම්භක වැඩසටහනයි ඔබ මේ සන්ධ්‍යා සමයේ මේ විදිහට ආරම්භ කරන්නට බලාපොරොත්තු වෙන්නේ. ඒ අනුව මේ වෙසක් සතියේ ආරම්භක වැඩසටහනේ ඒ පින්වන්ත දායකත්වයේ දරනවා අමන්දා නොගලියද්ද මෙනවිය, එතුමිය තමන්ගේ ආදරණීය මව් පියාදීන්, ඒ වගේම සහෝදර සහෝදරියන් මේ හිතවන්ත පිරිස ඒකරාශී කරගෙන ඔබට තුනුරුවන්ගේ ආශිර්වාදය, සෙත ශාන්තිය සැනසෙල්ල ලබා ගැනීම මුල් කරගෙන තමයි මේ පින්කමට දායකත්වය දරන්නේ. නිසා අපි මේ කටයුත්ත සිහිපත් කරමින් වැඩි කාල වේලාවක් අපි ගන්න නැතුව මේ බෝධි පූජා පින්කම ආරම්භ කිරීම පිණිස මා ඉතාමත් ගෞරවයෙන් ආරාධනා කරනවා කාව්‍ය විශාරද ශාස්ත්‍රපති පණ්ඩිත අතිගෞරවනීය අලුපොත ධම්මරතන ස්වාමීන් වහන්සේට අප කෙරෙහි අනුකම්පාවෙන් අප කෙරෙහි ඔබ කෙරෙහි ශ්‍රද්ධාව ඇති වෙන ආකාරයට මේ උතුම් කටයුත්ත සිද්ධ කර දෙන ලෙසට හැම කෙනෙක්ම සාදු නාදයක් දීලා උන්වහන්සේට අපි ආරාධනා කරමු. සාදු, සාදු, සාදු. හොඳයි, හැමදෙනාම සාධුකාරයක් පවත්වන්න. පව්මල දොවන අප නැන නුවණින් ආවා. ඔබේ ඇරයුම වෙලස අද මෙතනට ආවා. අයදිමි මගේ හිස ඔබේ දෙපා තුල ගාවා. අපේ හාමුදුරුවන්ගෙන් අවසර වේවා. තෙරුවන් වඳිමු, තෙරුවන් ගුණ ගී ගයමු. මුනිදු පුදමු, නව බුදු ගුණ සිහි කරමු. පින් රැස් කරමු, බැතියෙන් මුක් සුව පතමු. ඒ සැමටම පළමු අපි පන්සිල් ගනිමු. පින්කම උදාරය, මුනි පුදට වාරය, දී සාධුකාරය, කියනු පින්වත නමස්කාරය. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. මේ තිසරණ සහිත වූ පංච ශීල ධර්මය මාර්ගඵල නිවන් පිණිසම හේතු වේවා, වාසනාම වේවා. සාදු කියන්න. Sampūritā pamitāpāramitā balena vidhvaṃsiyo khila kilesa samūla jālaṃ. Teneva laddha arahaṃ arahoti nāmaṃ. Vandāmi buddhaṃ mama laṃ hadaye ṭhapetvā. සාදු කියන්න. වැඩම වදාළ ග්‍රේට් ලිස් බෞද්ධ විහාරස්ථානය සහ මෙම භාවනා මධ්‍යස්ථානයේහි භාවනා උපදේශක අපේ ශාස්ත්‍රපති පණ්ඩිත කහල්ලේ ජනානන්ද පණ්ඩිත හාමුදුරුවෝ, ඒ වගේම බොස්ටන් විශ්වවිද්‍යාලයේ උසස් අධ්‍යාපනය හදාරන අපේ සහෝදර ශාස්ත්‍රපති පණ්ඩිත කුසලඥාන පණ්ඩිත හාමුදුරන් වහන්සේ ඇතුළු සම්පූජනීය මහා සංඝරත්නයන් අවසරයි. ශ්‍රද්ධාදී ගුණ සමුදායන් පාරිපෝෂිත පින්වත්නි, පින්වතීනි, ගුණවතුනි, ඔබ හැම දෙනාටම මොහොතකට මත්තෙන් අපේ අතිගෞරවනීය හාමුදුරන් වහන්සේ විසින් පැහැදිලි කරන්නට යෙදුනා මේ පින්කම් මාලාවේ අරමුණ පිළිබඳව. ඒ නිසා දැන් මේ පින්වත් පිරිස මේ සම්බන්ධ වෙන්නේ මේ අදින් ආරම්භ කරන පින්කම් මාලාවේ ප්‍රථම දවසට. මේ වෙසක් සතිය තුල ක්‍රියාත්මක වෙන බෞද්ධාගමික වැඩසටහන් මාලාවේ ප්‍රධානතම කාරණය බවට පත්වෙන ආශිර්වාදාත්මක බෝධි පූජාවට ඔබ හැමදෙනාම සහසම්බන්ධ වෙමින් කටයුතු කරන්නේ. මේ විදිහේ උතුම් පින්කම් මාලාවක් සිද්ධ කරන්නේ කිනම් කාරණාවක් නිසාද කියන වග ගෞරවනීය පණ්ඩිත හාමුදුරන් වහන්සේ මුලින් පැහැදිලි කරන්නට යෙදුනා. සිද්ධාර්ථ කුමාරෝත්පත්තිය වගේම බෝසතාණන් වහන්සේගේ අභිසම්බෝධිය, එහෙම නැත්නම් තථාගත බුදුරජාණන් වහන්සේ සම්බුද්ධත්වයට පත්වීම, ඒ වගේම තමයි තථාගත බුදුහාමුදුරන් වහන්සේගේ පරිනිර්වාණය කියන මේ තෙමුගල නිමිති කරගෙන අසිරිමත් වෛශාඛ මංගල්‍ය සමරනවා අපේ ලෝකවාසී සදහැවත් බෞද්ධ ජනතාව. එවැනි අවස්ථාවක මේ විදිහේ උතුම් ආශිර්වාදයක් සිදු කරන්නට අද උතුරු ඇමරිකාව තුල මේ විහාරස්ථාන කීපයකට මේ විදිහට බෞද්ධාගමික වැඩසටහන් ක්‍රියාත්මක කරනු ලබනවා. ශ්‍රී ලංකාවේ බෞද්ධ විහාරස්ථාන ඇතුළු කොට ඇති ඒ ආයතනයන්හි විශේෂයෙන්ම මේ වෙසක් සතිය තුළදී බෞද්ධාගමික වැඩසටහන් බොහෝමයක් පවත්වනු ලබනවා. ශ්‍රී දසධාතු දළදා මන්දිරයේ දළදා වහන්සේ ප්‍රදර්ශනය කරන අවස්ථාවක ඊයේ දවසේ ලංකාවේ රාජ්‍ය වෙසක් උත්සවය ඉතාමත්ම උත්කර්ෂවත් අන්දමින් ඒ සිදු කරනු අපි දුටුවා. ඉතින් ඒ වගේම මේ විදිහේ අවස්ථාවක අපි ලංකාවේ ජනතාව නැත්නම් ලංකාවේ බෞද්ධ පිරිස් මේ රට රාජ්‍යයන්හි වාසය කරන්නේ මේ විදිහේ විහාරස්ථාන සමාරම්භ කරලා ඒ වාගේ විහාරස්ථානවල මේ පින්නතුනොත් ලංකාවේ නොසිටියත් මේ විදිහේ අවස්ථාවන්ට සම්බන්ධ වෙමින් කටයුතු කරනු ලබනවා. ඒ අප්‍රමාණ බුද්ධ ගෞරවය ඇති කරගෙන තථාගත බුදුහාමුදුරන්ට තමයි මේ විදිහේ උතුම් වූ පූජාවන් සිද්ධ කරන්නේ. මේ විදිහේ අවස්ථාවක අපි සිතන්නට ඕනේ, evaṃ acintiyā buddhā buddhadhammā acintiyā, acintiyessu pasannānaṃ vipāko hoti acintiyā ආදී වශයෙන් මේ බුද්ධ විෂය පිළිබඳව, බුදුහාමුදුරන් වහන්සේ පිළිබඳව කල්පනා කරලා බලපුවාම මේ බුද්ධ විෂය කියන එක අචින්ත්‍යයි. තථාගත බුදුහාමුදුරන් වහන්සේ නමකගේ තිබෙන්නා වූ වටිනාකම, ඒ බුද්ධ ගුණය කියන එක කොච්චර කියලා අපට නිමාවක් පත් කරන්නට පුළුවන්කමක් වන්නේ නැහැ. ඒ නිසා තථාගත බුදුහාමුදුරන් වහන්සේගේ මේ කියන තෙමගුල සිහිපත් කරගෙන අසිරිමත් වෛශාඛ්‍ය මංගල්‍ය සමරනු ලබන අවස්ථාවේ මේ පින්වතුන් අද බලාපොරොත්තු වන්නේ මේ විදිහේ උතුම් වූ ආශිර්වාදාත්මක පූජාවකට කෙටි වේලාවක් තුල සම්බන්ධ වෙන්නට. ඒ නිසා අපේ මහා සංඝරත්නය ඔබට මේ විදිහේ උතුම් අවස්ථාවක උතුම් බුද්ධ ආදී රත්නත්‍රයේ ආශිර්වාදය, ඒ වගේම සතර දළදා වහන්සේලාගේ ආශිර්වාදය, ඒ වගේම අනුරාධපුර විජයශ්‍රී මහා බෝධිරාජයන් වහන්සේගේ, රුවන්වැලි චෛත්‍යරාජයන් වහන්සේගේ ද්‍රෝණයක් පමණ ඒ වැඩවසන ධාතුන් වහන්සේලාගේ ආශිර්වාදයක් ප්‍රාර්ථනා කරමින් මේ උතුම් වූ කටයුත්ත සිදු කරන්නට අපි බලාපොරොත්තු වෙන්නේ. ඒ නිසා මේ අවස්ථාවේ පින්වත් ඔබ හැමදෙනා විසින්ම බොහෝමත්ම ශ්‍රද්ධාවෙන් යුක්තව ඒ ධනය වේපහදම් කරලා සකස් කරගන්නට යෙදුණු තෙල් මල් පහන් ආදී සියලු පූජා වස්තුන්, ඒ වගේම දැහැත් බෙහෙත් ගිලන්පස ආදී පූජා වස්තුන් තථාගත බුදුහාමුදුරන් වහන්සේ ඉදිරිපස තැන්පත් කරලා මේ බලාපොරොත්තු වන්නේ මේ වූ බුද්ධ වන්දනාව සිදු කරන්නට. ඒ නිසා අපි පින්නතුනි, අපි කල්පනා කරලා බලපුවාම මේ විශ්වයේ, ලෝකයේ උතුම්ම පූජාව නම් කුමක්ද කියලා අපි මොහොතක් කල්පනා කරලා බැලුවොත්, බුදුහාමුදුරන්ට කරන පූජාව තමයි විශ්වයේ, මේ ලෝකයේ උතුම්ම බුද්ධ පූජාව බවට පත් වෙන්නේ. එවැනි වූ සම්බුද්ධ පූජාව, එවැනි ආශිර්වාදාත්මක බෝධි පූජාවක් මේ පින්නතුන් මේ අවස්ථාවේ සිද්ධ කරන්නට බලාපොරොත්තු වෙනවා. පින්නතුන්ට මෙලොව වශයෙන් නිදුක් නිරෝගී භාවය, ආයුර් ආරෝග්‍ය, වාක් පටුත්ව කීර්ති, බහුශ්‍රැතාදී අභිවෘද්ධි වර්ධන භාවයට පත් කරගන්නට පුළුවන් හැකියාව මේ විදිහේ උතුම් ආශිර්වාදාත්මක පින්කමක් තුළ අන්තර්ගත වෙලා පවතිනවා. ඒ වගේම තමයි පින්නතුන් අපි හැම කෙනෙක්ම බලාපොරොත්තු වෙන්නේ අවසානයේ මේ පින්කම් සිද්ධ කරලා අපි හැම දෙනාගේම බලාපොරොත්තුවක් තියෙන්නේ උතුම් නිවනින් සැනසීම සිදු කර ගැනීම. එහෙමනම් ඒ නිවනින් සැනසීම සිදු කර ගැනීමේ අවස්ථාව දක්වාම සසර පුරාවට පින්නතුන් මේ සිද්ධ කරගන්නේ පාරමී ධර්මයන් සම්පූර්ණ කිරීමක් හා සමාන පින්කම් සමුදායක්. ඒ නිසා පින්නතුන්ට මේ කරනු ලබන සත්පුරුෂ ධර්මයන්ගේ ආශිර්වාදය කරනු කොටගෙන විශේෂයෙන්ම අපේ කැනඩාවේ හිල්ඩා ජයවර්ධනාරාමය, ඒ වගේම මේ ඩිට්‍රොයිට් මේ විහාරස්ථානය, ඇමරිකාවේ මිචිගන් වල මේ පවතින විහාරස්ථානය ආදී කොට ඇති මේ විහාරස්ථාන වල, ඒ වගේම ශ්‍රී ලංකාවේ සිද්ධමුල්ල ශ්‍රී සංඝාරාමය, ඒ වගේම දීපංගොඩ විහාරස්ථානය, කුඩමාදුව විහාරස්ථානය ආදී මේ විහාර ගණයේ ආධිපත්‍ය සුලමින් කටයුතු කරනු ලබන විශේෂයෙන්ම මේ මෑත භාගයේ උතුරු ඇමරිකාවේ සහ කැනඩාවේ ප්‍රධාන සංඝනායක ධුරයෙන් පිදුම් ලබන කෝට්ටේ ශ්‍රී කල්යාණි සාමග්‍රී ධර්ම මහා සංඝ සභාව මගින් අපේ ගෞරවනීය බෝධිසත්ව ගුණෝපේත රාජකීය පණ්ඩිත ශාස්ත්‍රපති බ්‍රාහ්මණගම ශ්‍රී මුදිත නායක හාමුදුරන් වහන්සේට, ඒ වගේම මේ විහාරස්ථානයේ වැඩවසන භාවනා උපදේශක අපේ යටිනුවර සංකිච්ච පණ්ඩිත හාමුදුරන් වහන්සේ වගේම කහල්ලේ ජනානන්ද පණ්ඩිත හාමුදුරන් වහන්සේ ඇතුළු කොට ඇති අපේ ගෞරවනීය මහා සංඝරත්නයට, මේ පින්වත් සෑම සියලු දෙනාටමත් නිදුක් නිරෝගී භාවයේ චිරජීවනය සැප ජීවනය සැලසේවා. විශේෂයෙන්ම මේ කරනු ලබන පුණ්‍ය ධර්මයන්ගේ ආශිර්වාදය කරණ කොටගෙන සසර වසනාතුරුත් නිවන් අවබෝධය දක්වාම උතුම් වූ ශ්‍රේෂ්ඨ මානසික දිව්‍ය සැප සම්පත්තිය වින්දනය කරමින් බුද්ධාදී උතුමාණන් වහන්සේලා විසින් වැඩ නිවී සැනසී පැමිණවදාළ ශාන්ත සුඛ ප්‍රවරතර උතුම් නිවනින් නිවී සැනසී ගන්නට මේ පින් අපි හැම දෙනාටම හේතු වාසනා වේවා කියන අදහසින් සාධු නාදයක් පවත්වලා අපේ මහා සංඝරත්නයත් සමග තුනුරුවන් වන්දනාව සිදු කරමින් මේ උතුම් වූ ආශිර්වාදාත්මක බෝධි පූජාව අපි ආරම්භ කරමු. හැම දෙනාම සාදු කියන්න. සාදු, සාදු, සාදු. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. සාදු කියන්න, මෙහෙම කියන්න. ඒ භගවත් වූ අරිහත් වූ සම්්‍යක් සම්බුද්ධ සර්වඥ රාජෝත්තමයාණන් වහන්සේට මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා. සාදු කියන්න. Itipi so bhagavā arahaṃ sammā sabbadā, natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena, hotu te jayamaṅgalaṃ. Uttamaṅgena vandehaṃ, pādapaṃsuvaruttamaṃ, buddhe okhalito doso, buddho khamatu taṃ mamaṃ. සාදු කියන්න. Svākkhāto bhagavatā dhammo, sandiṭṭhiko akāliko, ehipassiko opanayiko, paccattaṃ veditabbo viññūhīti. Dhammaṃ jīvitapariyantaṃ saraṇaṃ gacchāmi. Ye ca dhammā atītā ca, ye ca dhammā anāgatā, paccuppannā ca ye dhammā, ahaṃ vandāmi sabbadā. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena, hotu te jayamaṅgalaṃ. Uttamaṅgena vandehaṃ, dhammaṃ ca tividhaṃ varaṃ, dhamme okhalito doso, dhammo khamatu taṃ mamaṃ. සාදු කියන්න. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo, anuttaraṃ puññakkhettaṃ lokassāti. Saṅghaṃ jīvitapariyantaṃ saraṇaṃ gacchāmi. Ye ca saṅghā atītā ca, ye ca saṅghā anāgatā, paccuppannā ca ye saṅghā, ahaṃ vandāmi sabbadā. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena, hotu te jayamaṅgalaṃ. Uttamaṅgena vandehaṃ, saṅghañca tividhottamaṃ, saṅghe okhalito doso, saṅgho khamatu taṃ mamaṃ. සාදු, සාදු, සාදු. පින්වතුනි, අපේ තථාගත බුදුහාමුදුරන් වහන්සේ ගෞතම නමින් සම්බුද්ධත්වයට පත් වෙන්නට පූර්වයෙන් බුද්ධකාරක ධර්මයන් සම්පූර්ණ කරන අවස්ථාව තුළදී 500,000කට අධික බුදුහාමුදුරන් වහන්සේලා සියැසින් දැක තිබුණා. ඒ වගේම දීපංකර පාදමූලයේදී එදා සුමේධ තාපසව සිටි කාලේ ගෞතම නමින් බුදු බවට පත් වෙනවායි කියන එක, ඒ කාරණය පින්නතුන්ට මතක් වෙනවා ඇති. එදා බුදුහාමුදුරුවෝ නිවැරදි විවරණය ලබාගත්ත ඒ ආත්ම භාවයන් පිළිබඳව අපේ සාහිත්‍ය තුළ බණ පොතපතේ පැහැදිලිව සඳහන් වෙලා පවතිනවා. කොච්චර කතා කළත් තථාගත බුදුහාමුදුරුවන් වහන්සේගේ මේ සම්බුද්ධත්වයේ පිළිබඳව දැන් අපි බුද්ධ වර්ෂ වශයෙන් ගත්තාම අපේ පණ්ඩිත හාමුදුරුවෝ මුලින් පැහැදිලි කරා. ත්ව කියන ප්‍රත්‍යයට අනුව සම්බුද්ධත්වයට පත් වෙලා, එහෙම නැත්නම් අභිසම්බෝධියට පත් වෙලා බුදුහාමුදුරුවෝ හරියටම පින්නතුනි අවුරුදු 2600 සම්බුද්ධත්වය සැමරුවේ, ඒ ජයන්තිය සැමරුවේ 2012 වසරේ. 2605ක් වගේ කාලයක් ගත වෙනවා. ඒක වෙනස් වෙන්නේ වෙසක් පෝය දවසේ. ඒ වගේම අපි කතා කරන්නේ බුද්ධ වර්ෂයෙන් ගත්තාම බුදුහාමුදුරුවෝ පරිනිර්වාණයට පත් වෙලා බුද්ධ වර්ෂයෙන් 2560ක් වෙනවා. එතකොට බුද්ධ වර්ෂයෙන් ගත්තාම එහෙමයි, සම්බුද්ධත්වයට පත් වෙලා අපි බුද්ධත්වයට පත් වෙච්ච දවසේ ඉඳලා ගත්තාම එහෙම අපිට හඳුන්වන්න පුළුවන්. ඉතින් කොච්චර අපි කතා කළත් බුදුහාමුදුරන් වහන්සේගේ ඒ වටිනාකම බුදු ගුණ පිළිබඳව අපිට ඒ බුදු ගුණ කියලා සීමාවක් බවට පත් කරන්නට පුළුවන් කමක් නැහැ. රහතන් වහන්සේ නමක්ගේ ගුණයන් පිළිබඳව ගත්තාම කොච්චරද කියලා අපිට කියන්නට පුළුවන් කමක් වන්නේ නැහැ. බුදු කෙනෙක් සමාන කරන්න පුළුවන් වෙන්නේ තවත් බුදු කෙනෙකුට පමණයි කියන එක අපි හැම කෙනෙක්ම හොඳාකාරවම මේ විදිහේ අවස්ථාවක අවබෝධ කරගන්නට ඕනේ. එහෙම සිතමින්, එහෙම දකිමින් තථාගත බුදුහාමුදුරන් වහන්සේගේ නවරහාදී බුදු ගුණයන් පිළිබඳ පින්නතුන් දැන් සිහිපත් කරන්න හොඳම වෙලාව. එහෙම නවරහාදී බුදු ගුණයන් පිළිබඳ සිහිපත් කරමින් අපි මේ විදිහට මේ බුදු ගුණ කවි හැමදෙනාම කියවමු. මා කීවාට පසු හැමදෙනාම වැඳගෙන මෙහෙම කියන්න. බුදු සමිඳුගේ නෙතින් දලා කරුණා දහර ඇවිල ගිය සිත් සතන් නිවි සැනසී ගියා. එකම බණ පදයෙනුත් ගලා නැන රැස් දහර අඳුරු ජීවිත පුරා එළිය විහිදී ගියා. දුගී පැල්පතේ හෝ නෙත් කැලුම් බිම යොමා බෙදන්නට දන් පිඩක්. අනේ මට බැරි වුණා සිරිපතුල් වෙහෙසුණා. අප ගැනම සොය සොයා පිරිනිවී වැඩි සේක. මගේ සම්බුදු පියා බුදු නෙතින් බලා ලොව හිතේ දුක නිවා දුන්. බුදු මුවින් ගලා ආ මිහිරි දම් අමා දුන්. බුදු ගුණෙන් සදා සිත් සැනසීම ලබා දුන්. බුදු සරණ යමු අපිත් පිළිසරණ සදා දුන්. හිරු උදාවනු මිසක අඳුර එන්නට එපා. දෙපා පැටලුණ විටක බිම ඇදෙන්නට එපා. ජීවිතය කිසි දිනෙක නොමග යන්නට එපා. බුදු සමිඳු නැති ලොවක කිසි දෙයක් මට එපා. සිත මගේ සැනසෙලා නරක දේ දුරු වෙලා පිපුණ කුසුමක් ලෙසේ ලොව සුවඳ කෙරේවා. තණ්හාව දුරු වෙලා දුක මගේ නැති වෙලා සදාකාලික අමා නිවන් සුව ලැබේවා. සදාකාලික අමා නිවන් සුව ලැබේවා. සදාකාලික අමා නිවන් සුව ලැබේවා. සාදු, සාදු, සාදු. Vandāmi cetiyaṃ sabbaṃ sabbaṭhānesu patiṭṭhitaṃ sārīrikadhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā. Vandāmi cetiyaṃ sabbaṃ sabbaṭhānesu patiṭṭhitaṃ uddesikadhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā. Vandāmi cetiyaṃ sabbaṃ sabbaṭhānesu patiṭṭhitaṃ pāribhogikadhātu mahābodhiṃ buddharūpaṃ rūpaṃ sakalaṃ sadā, yassa mūle nisinno va, sabbārivijayaṃ nakhā. Patto sabbaññutaṃ sattā, vande taṃ bodhipādapaṃ. Ime ete mahābodhi, lokanāthena pūjitā, ahampi te namassāmi, bodhirājā namatthu te. Jayo munindassa subodhimūle, ahosi mārassa parājayo hi, ugghosayuṃ devagaṇā pasannā, etena saccena jayassu tuyhaṃ. Buddhaṃ dhammañca saṅghañca, sugatānubhāvo dhātuyo dhātugabbe, laṅkāyaṃ jambudīpe, tidasapuravare, nāgaloke ca thūpe, sabbe buddhassa bimbe, sakaladassadise, kesalomādidhātuṃ, vande sabbepi buddhaṃ. Dasabalatanūjaṃ bodhicaittiyṃ namāmi. සාදු කියන්න. මෙහෙම කියන්න හැම දෙනාම. බුදුගුණ අරහං නවගුණ වේවා, අරහං නවගුණ හද තුල වේවා. මරණෙදි මට කිසි බියක් නොවේවා. මරණෙදි මට බුදු ගුණ සිහි වේවා. නමස්කාර වේවා බුදුරුවනට, සැමදා මම බුදු සරණ යමි. නමස්කාර වේවා දම්රුවනට, සැමදා මම දම් සරණ යමි. නමස්කාර වේවා සංඝරුවනට, සැමදා මම සංඝ සරණ යමි. නමස්කාර වේවා තුනුරුවනට, සැමදා තිසරණ සරණ යමි. සාදු කියන්න. මෙහෙම කියන්න හැම දෙනාම. Sevitaṃ dhammarājena, pattuṃ sambodhimuttamaṃ. Pūjemi bodhirājānaṃ, dīpenetena sādaraṃ. Sevitaṃ dhammarājena, pattuṃ Sevitaṃ dhammarājena pattuṃ sambodhimuttamaṃ. Pūjemi bodhirājānaṃ udakena etena sādaraṃ. Sevitaṃ dhammarājena pattuṃ sambodhimuttamaṃ. Pūjemi bodhirājānaṃ gilānapaccayaṃ imaṃ. Sevitaṃ dhammarājena pattuṃ sambodhimuttamaṃ. Pūjemi bodhirājānaṃ taṃbūlena sādaraṃ. සාදු කියන්න. අපි හැම දෙනාම එකටම මෙහෙම බෝධි පූජා වන්දනා කවි කීපයක් කියවමු. රන්වන් පාටින් දළුලන බෝධිය නිල්වන් පාටින් කොළලන බෝධිය ගෞතම මුනිඳුන් පිටදුන් බෝධිය අපිත් වඳිමු ජය සිරි මහා බෝධිය. දඹදිව් තලයේ හටගත් බෝධිය සිරි ලංකාවට වැඩමෙව් බෝධිය ගෞතම මුනිඳුන් පිටදුන් බෝධිය අපිත් වඳිමු ජය සිරි මහා බෝධිය. දඹදිව් තලයේ හටගත් බෝධිය සංගමිත් තෙරණිය ගෙන වැඩි බෝධිය ගෞතම මුනිඳුන් පිටදුන් බෝධිය අපිත් වඳිමු ජය සිරි මහා බෝධිය. දෑත නළලේ බැඳි වැඳුම් ලබන්නේ සෑම දෙනාහට පින් කෙත වන්නේ. නේක දහම් සිසිලෙන් බබලන්නේ සාදු සාදු බුදු හිමි නමදින්නේ. නේක දහම් සිසිලෙන් බබලන්නේ සාදු සාදු සදහම් නමදින්නේ. නේක මහා ගුණයෙන් බබලන්නේ සාදු සාදු මහා සංඝ නමදින්නේ. හැම සිතකම පින් සිතුවිලි වේවා මෙත් කරුණා තියරෙන් නැහැ වේවා. සමගිය සාමය ඉන් ඇති වේවා සියලු දෙනා ලොව සුවපත් වේවා. දුකින් පෙළෙන සත දුකින් මිදෙත්වා බියෙන් පෙළෙන සත බියෙන් මිදෙත්වා. සොවින් පෙළෙන සත සොම්නස් වෙත්වා නිතින් මෙ හැම සත් සුවපත් වෙත්වා. සාදු සාදු සාදු. අපි හැමදෙනාම ජයරාජ නවගුණ ශාන්තියත් එකටම අපි කියවමු. අරහං බුදු ගුණෙන් මගේ එරුගේ අපල දුරු වේවා, ලෙඩ දුක් බිය නොවී කිසිත්, සැපත සතුට ලං වේවා. සම්මා සම්බුද්ධ තෙතින් සඳුගේ අපල දුරු වේවා, මාරක බාධක වැළකී මගේ පැතුම් ඉටු වේවා. විජ්ජාචරණේ බලයෙන් අඟහරු දොස් දුරු වේවා, වසවිස ගිනි සතුරු විපත් මා වෙත ලං නොම වේවා. සුගත වූ බුදු ගුණෙන් මගේ බුදගේ අපල දුරු වේවා, ගුණ නුවණින් වැඩි සියලු සැප සම්පත් ඉතිරේවා. ලෝකවිදු තෙතින් මගේ ගුරුගේ දෝෂ දුරු වේවා, සතුට සමාදානය මට නිරෝගී සුව වැඩි වේවා. අනුත්තරෝ බුදු ගුණයෙන් සිකුරු අපල දුරු වේවා, සිතුමිණ වැනි රුවන් ගැබක ආයුෂ මගේ වැඩි වේවා. පුරිස ධම්ම සාරථි බල මහිමෙන් සැඩසෙන සුරාගේ අකල විකල භූත දෝෂ ගැටුම් මැටුම් සහ බන්ධන දුරැර සියලු මෙකී දෝෂ විලස සාදු ජය ගෝරුක ජින පංජරයක් වේවා. සෙනසුරු දොස් දුරු වේවා. සත්තා බුදු ගුණෙන් මගේ රාහු අපල දුරු වේවා. යක්ෂ ප්‍රේත වින බන්ධන ආපසු පෙරලී ඒවා. භගවා යන විදුරවිගෙන් කේතු අපල දුරු වේවා. මගේ කයට බසට සිතට සැප සන්තොස වැඩි වේවා. මකර කුම්භ මිථුන තෙරැස මාරක බිය දුරු වේවා. කැපී කෝටියක්ම දෝෂ මට ජය මඟ එළි වේවා. සිංහ මේෂ ධනු තුන් රැස මාරක බිය දුරු වේවා. කැපී කෝටියක්ම දෝෂ මට ජය මඟ එළි වේවා. සිංහ මේෂ ධනු තුන් රැස බාධක බිය දුරු වේවා. තිසරණ සරණින් ජය සිරි සුභ සිත මට ලං වේවා. මීන කටක නුහුණු තෙරැස සැම ග්‍රහ දොස් දුරු වේවා. ජීව සිද්ධි ඵලය මගේ බුදු සරණින් සුරැකේවා. වෘෂභ කන්‍ය තුලා තෙරැස සැම ග්‍රහ දොස් දුරු වේවා. ධම් සරණින් මගේ අපල දුරු වී සිරි සෙත වේවා. රාහු කේතු රවි සඳු කුජ බුධ ගුරු කිවි සහ සෙනසුරු නීච පාප අපල මගේ සංඝ සරණින් දුරු වේවා. තෙරුවන් ගුණ සුවඳ අමා ඔසුවෙන් මට සැප වේවා. මගේ ගෙදර අයට මටද ජය සිරි සෙත ලං වේවා. නවග්‍රහ සහ භූත දෝෂ සැම දුරු වී සැප වේවා. ජය බෝරුක මුනි පිටදුම් මට ජය සිරි සෙත වේවා. ජය බෝරුක මුනි පිටදුම් මට ජය සිරි සෙත වේවා. ජය බෝරුක මුනි පිටදුම් මට ජය සිරි සෙත වේවා. සාදු කියන්න. අපි හැමදෙනාම කෙටි වේලාවක් මෛත්‍රී භාවනාව කිරීම වශයෙන් අපි කරණීය මෙත්ත සූත්‍රය සජ්ජායනා කරලා දෙවියන්ට පින් අනුමෝදන් කරලා මේ පින්කම නිමාවට පත් කරමු. සාදු කියන්න. Namo tassa bhagavato arahato sammāsambuddhassa. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca, suvaco cassa mudu anatimānī, santussako ca subharo ca, appakicco ca sallahukavutti, santindriyo ca nipako ca, appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci, yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu, sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi, tasā vā thāvarā vā anavasesā, dīghā vā ye mahantā vā, majjhimā rassakā aṇukathūlā, diṭṭhā vā ye va adiṭṭhā, ye ca dūre vasanti avidūre, bhūtā vā sambhavesī vā, sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha, nātimaññetha katthaci naṃ kañci, byārosanā paṭighasaññā, nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ, āyusā ekaputtamanurakkhe, evampi sabbabhūtesu, mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ, mānasambhāvaye aparimāṇaṃ. Adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhaṃ caraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Etena saccavajjena sotthi te hotu sabbadā. Etena saccavajjena dukkhā bhayā rogā vūpasamentu te. සාදු කියන්න. හැමදෙනාම ප්‍රාර්ථනා ගාථාව කියවා ගනිමු. Iminā puññakammena mā me bālasamāgamo, sataṃ samāgamo hotu yāva nibbānapattiyā. Iminā puññakammena mā me bālasamāgamo, sataṃ samāgamo hotu yāva nibbānapattiyā. Iminā puññakammena mā me bālasamāgamo, sataṃ samāgamo hotu yāva nibbānapattiyā. සාදු කියන්න. වරක් එවැනි ගත පුරුදු මාපිය ආදීන්ට පින් දෙමු. Idaṃ me ñātīnaṃ hotu, sukhitā hontu ñātayo. Idaṃ me ñātīnaṃ hotu, sukhitā hontu ñātayo. Idaṃ me ñātīnaṃ hotu, sukhitā hontu ñātayo. සාදු කියන්න. විශ්වයට දෙවියන්ටත් පින් දෙමු. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ, sabbe brahmā anumodantu, sabbe navagahā anumodantu, sabbe nāgā anumodantu, sabbe devā anumodantu. sabbadā bhāvanābhiratā hontu, gacchantu devatāgatā. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, puññaṃ taṃ anumoditvā ciraṃ rakkhantu desanaṃ, ciraṃ rakkhantu dhammadesanaṃ, ciraṃ rakkhantu ahaṃ sadāti. සාදු කියන්න. Idaṃ me puññakammaṃ āsavakkhayāvahaṃ hotu, sabbadukkhā pamuñcatu, nibbānapaccayā hotu. සාදු කියන්න. මෙහෙම කියන්න හැමදෙනාම. සම්මා සම්බුදුන් පිදුමින් ලබන ලද පින් සැමට පිහිටීමෙන් ලැබේවා සුව අමා නිවනින්. මේ කළ පින් බලෙන් දුදනන් හමු නොවේවා, සසර වසනාතුරු සුදන ඇසුරම හේතු වේවා. බුදු ගුණ සත්‍යයි, බුදු ගුණ සත්‍යයි. ඒ සත් බලයෙන් සෙත් වේවා. දම් ගුණ සත්‍යයි, දම් ගුණ සත්‍යයි. ඒ සත් බලයෙන් සෙත් වේවා. සංඝ ගුණ සත්‍යයි, සංඝ ගුණ සත්‍යයි. ඒ සත් බලයෙන් සෙත් වේවා. බුදු දම් සංඝ යන තෙරුවන සත්‍යයි. ඒ සත් බලයෙන් සෙත් වේවා. අප කළ පින් බල ඇත්තයි සත්‍යයි. ඒ සත් බලයෙන් සෙත් වේවා. අප කළ පින් බල ඇත්තයි සත්‍යයි. ඒ සත් බලයෙන් සෙත් වේවා. අප කළ පින් බල ඇත්තයි සත්‍යයි. ඒ සත් බලයෙන් සෙත් වේවා. සාදු කියන්න. ශ්‍රීමත් බුද්ධාදි රත්නත්‍රයානුභාව බලයෙන් අපේ හාමුදුරන් වහන්සේලාට, ඔබ සියලු දෙනාටම, පින්වතුන් ඔබ හැම දෙනාටම සියලු සැප සම්පත්තිය, ආයුරාරෝග්‍ය සැප සම්පත්තිය සැලසේවා. තමන් කරන කින රැකී රක්ෂාදී කටයුතු, අධ්‍යාපනාදී සියලු කටයුතු මනාව දියුණු පුහුණු භාවයට පත් වේවා. කරනු ලබන පුණ්‍ය ධර්මයන්ගේ ආශිර්වාදයෙන් සතියක් පුරාවට මේ විදිහේ වෙසක් සතියක් ක්‍රියාත්මක කිරීම තුළ එයින් ලැබෙන පින් අපි හැම දෙනාටම නවීන ජන්මාන්තරගතවන්ට යෙදුණු ඒ සියලු දෙනාටමත්, ඒ වගේම සුජීවත්ව කටයුතු කරන මේ හැම දෙනාටමත් එක ලෙසම පිහිටලා අපි හැම දෙනාම බලාපොරොත්තු වෙන ආකාරයට අවසානයේ ප්‍රාර්ථනා තබා ගන්න ආකාරයට උතුම්ම නිෂ්ඨාව පරම අපේ බලාපොරොත්තු බවට පත්වන නිවන් පසක් කරගන්නට දෙව් මිනිස් සැපත් කෙළවර උතුම් අමා මහ නිවන් සැපතත් සලසා ගන්නට මේ පින් අපි හැම දෙනාටම බුදුනුවන් වශයෙන් හේතු වාසනා වේවා කියන අදහසින් හැම දෙනාම සාදු නාදයක් පවත්වන්න. ඔබ හැම දෙනාටම උතුම් බුද්ධ ආදී රත්නත්‍රයේ පිහිටයි. උතුම් විජයශ්‍රී ජයශ්‍රී මහා බෝධිරාජන් වහන්සේගේ වාමශ්‍රී දෂ්ටා ධාතුන් වහන්සේගේ ද්‍රෝණයක් පමණ ධාතුන් වහන්සේලා වැඩ ඉන්න ස්වර්ණමාලි චෛත්‍ය රාජානන් වහන්සේගේ පිහිටයි. ඒ වගේම සෝමති චෛත්‍ය ස්ථාන තුල විරාජමාන වෙන සම්බුදුරජාණන් වහන්සේගේ 84,000ක් නිර්මල ශ්‍රී සද්ධර්මයේ ස්පර්ශය ලැබපු දක්ෂිණ ශ්‍රී දෂ්ටා ධාතුන් වහන්සේගේ පිහිටයි. සියලු දෙවි රැකවරණයි. සාදු කියන්න. ගෞරවනීය මහා සංඝරත්නයන් අවසරයි. අද දවසේ අපේ අමන්දා මෙනවිය, ඒ වගේම ඒ මව්තුමිය, ඇතුළු මේ සම්බන්ධ වුණා වූ හැම කෙනෙක්ම දායකත්වයේ දරමින් මේ බෝධි පූජාව අපි ආරම්භ කරන්නට යෙදුණා. ඒ බෝධි පූජා පින්කම සිද්ධ කරන්නට යෙදුණ ගෞරවනීය අලුගොත ධම්මරතන ස්වාමීන් වහන්සේටත්, ඒ වගේම හාවර්ඩ් යුනිවර්සිටි එහි අධ්‍යාපනය ලබන අපේ සහෝදර අතිගෞරවනීය දරංගල කුසලඥාන ස්වාමීන් වහන්සේටත්, ඒ වගේම මේ පින්කම් සඳහා උදව් කරන උපකාර කරන ඔබ හැම දෙනාටමත් ආශිර්වාදය පළ කරමින්, අද විශේෂ දවසක්, මව්පිය ගුණ, මව් ගුණ සිහිපත් කරන දවසක්. ඒ නිසා අමන්දට ඒ තමන්ගේ අම්මට ආශිර්වාද කරන්නට පුළුවන් හොඳ දවසක් උදා කරගත්තා කියලා සතුටු වෙන්න තරුණ මෙනවියක් ලෙස, මේ විදිහට මේ කටයුතු වලට තම හැඟීමෙන්ම ඒ දායකත්වයේ දැරීම පිළිබඳව අපි මහා සංඝරත්නයේ වශයෙන් ඔබට ආශිර්වාද ප්‍රාර්ථනා කරමින් මේ පින්කම මෙතකින් සමාප්ත කරනවා. හෙට දවසේ සිට අපි වේලාවට, නිසි වේලාවට ආරම්භ කරමින් නිසි වේලාවට අවසන් කරමු පින්කම. ඒ නිසා ඒ සඳහා ඔබ හැමදෙනාටම මේ පින්කම් මාලාවටම සම්බන්ධ වෙන්න කායික ශක්තිය, මානසික ශක්තිය, ඒ වගේම හිතේ ශ්‍රද්ධාව මතුවේවා කියලා ප්‍රාර්ථනා කරමින් අද දවසේ අපි පින්කම් අවසන් කරනවා. හැමදෙනාටම තෙරුවන් සරණයි.